আমরা জিহাদের কথা ভুলে গিয়েছি। উম্মত, জিহাদ নামক একটি এবাদত আছে, জিহাদ নামক একটি এবাদত আছে, ঠিক কিনা জোরে বলেন? যদি প্রয়োজন হয় সশস্ত্র জিহাদ করতে হয়, ঠিক কিনা জোরে বলেন? তবে এহন প্রয়োজন নেই। এহন আঁরাত্তুন যিবা জিহাদ গরা ফরের, ইবা অইয়্যে দে কি, ফরায়েজ ওয়াজিবাত আদায় গরন, কবিরা গুনাত্তুন বাঁচি থাহন, ইবা অইয়্যে দে বর্তমানর জিহাদ। যারা এই জিহাদ গরিবো, পবিত্রতা অর্জন গরিবো, আত্মশুদ্ধি অর্জন গরিবো, প্রয়োজন যখন হবে, পরিপূর্ণ জিহাদ করার, আসল জিহাদ, বাস্তব জিহাদ যখন করতে হবে, তারাই করবেন। আল্লাহ পাক পরওয়ারদেগার আলম আঁরারে বড় বড় নিয়ামত দিয়ে, এত পরিমাণ নিয়ামত দিয়ে দে, আল্লাহর নিয়ামত আঁরা গনি ফুরি শেষ গরি ন ফারি। ঠিক না? বড় বড় নিয়ামতর এক্কান নিয়ামত অইয়্যে দে, আল্লাহ আঁরারে উগ্গা রমজান মাস দিয়ে। কি দিয়ে? রমজান মাস দিয়ে। যেই রমজান মাসত এক্কান ফরজ আদায় গইল্যে 70 ফরজর সওয়াব। সুবহানাল্লাহ, বড় গরি হন। এক ফরজে, আরো বড় গরি হন, এক ফরজে 70 ফরজ। এক এক্কান নফল এক এক্কান ফরজর সমতুল্য। সুবহানাল্লাহ। এই ফজিলত রমজান মাস এত বড় নিয়ামত দিয়ে দে হনে? আরো জোরে হন না। শুকর আদায় গরা ফরিবো না? ন কা মাতিলেন? শুকর আদায় গরা ফরিবো না? রমজান মাস যে আঁরা ফাইয়্যি, ইয়ানর শুকরিয়া অইয়্যে দে রমজান মাসুয়া আল্লাহ যেন গরি রাজি অয়, এন গরি হাডন। আল্লাহ আঁরারে তৌফিক দান গরক, আমিন হন। আল্লাহ আঁরারে রমজান মাসুয়া আল্লাহ রাজি অয় দে এন গরি হাডাইবার লাই আল্লাহ তৌফিক দান গরক, আমিন। আঁরা মানুষ অইলাম দে ছোড বাড়ি। আঁরার আগর জমানার মানুষ যুন আছিল, যুনর হতা আঁরাত্তুন মনত ফরের। হ ফুট হনদিন ফুছাত্তো ন লই, হমপক্ষে এক্কান 7 ফুট অইবো ফানলা। বুড়া বুড়ি যুন আঁরা দেক্কি, মনত ফরের, মারা গেইয়্যে। অনে কল্পনা গরি চন। যারার বয়স 50 ফারাইয়্যে, অনরা হদুন বুড়া বুড়ি মুরব্বি দেইক্কন। উন আঁরার মতো বেইট্যা ন আছিল। ঠিক না? উন লাম্বা লাম্বা আছিল। ইতারার আগে যুন আছিল, আরো লাম্বা আছিল। ইতারার আগে যুন আছিল, আরো লাম্বা আছিল। আগেকার যুগর মানুষ হদ্দুর লাম্বা, তফসিরে জালালাইন উগ্গা রেওয়ায়েত আইন্যে, সেই যুগর মানুষ আছিল দে 400 হাত লম্বা। হ হাত লম্বা? ন মাতর দে দেহন। 400 হাত অইলে প্যান্ডেল ইয়ান এদ্দুর অইবো না? তিনতলা বিল্ডিংর বরাবর? ন কা মাতে? তিনতলা বিল্ডিংর বরাবর অইবো না? 10 তলা, 20 তলা। এক্কান 20 তলা বিল্ডিং হদ্দুর উচল? ফতি ফ্লোর যদি 10 ফুট, 10 ফুট অয়, 20 তলা অইলে হশ ফুট অইবো দে? 200 ফুট। 200 ফুট অইলে হত হাত অইবো? 150 হাত। 400 হাত অইয়্যে না? আল্লাহু আকবার। সেই যুগর মানুষ লাম্বা আছিল দে 400 হাত। আঁরার দেশত যিবা লাম্বা মানুষ, ইতারার আঁডু ফরিমাণ অইবো না? আঁরা আঁডিবার সময় আঁরার আঁডু ফরিমাণ অইয়্যে দে গুরা মিক্কা ছওয়াল এরি, লেদা ফোয়া এরি, উন আঁরার আঁডুর ফরিমাণ। তো ইতারার লগে যদি আঁরারে তুলনা গরা যায়, আঁরারে হন ডইল লাইবো? ইতারা সান না মতো ন লাইবো? ঠিক কিনা বড় গরি হন। আল্লাহু আকবার। মানুষ যত লম্বা, উন শক্তিশালীও বেশি অয়। শক্তি বেশি ন অইবো? উনত্তু শক্তিও বেশি আছিল, লম্বা আছিল, মোটা আছিল, হায়াতও বেশি আছিল। আঁরার হায়াত অইয়্যে দে 60 অইতে 70, ইতারার হায়াত অইয়্যে দে 2000 বছর। হ হাজার বছর? 2000 বছর। বনি ইসরাইলর উগ্গা বুড়ি, উগ্গা নবীর হাছে আইস্যে দোয়ার লাই। হুজুর, আঁর লাই এক্কানি দোয়া গরন। কি সমস্যা? হয় দে হুজুর, ফোয়াছা বেশি দিন ন বাঁচে দে। ফোয়া অয়, বেশি দিন ন বাঁচে, মারা যায়। হয় দে হউয়া মারা গেইয়্যে? তিন্নুয়া মারা গেইয়্যে। হ বছরত, হ বছরত মারা গেইয়্যে? হুজুর প্রথম মারা গেইয়ে দে 100 বছর। হম বয়সত মারা গেইয়ে দে। 2 নম্বরগুয়া 200 বছর। 3 নম্বরগুয়া 300 বছর। ফোয়াছা ন বাঁচের, অল্প বয়সত মারা যার, হুজুর আঁর লাই এক্কিনি দোয়া গর। বনি ইসরাইলর পেগাম্বর ইবা হদ্দে, ওয়া, আখেরি জমানাত হদুন উম্মত আইবো, আখেরি জমানাত উগ্গা নবী আইবো, ইবা নবী অলর শ্রেষ্ঠ নবী অইবো, আখেরি জমানাত হদুন উম্মত আইবো, উম্মত এগুন উম্মত অলর শ্রেষ্ঠ উম্মত অইবো, উন হতদিন বাঁচি তাইবো? 60 হতে 70 বছর বাঁচি তাইবো। আর তোঁয়ার ফোয়া মারা গেইয়ে দে ইবা, প্রথম 100, দ্বিতীয় 200, তৃতীয় 300, ইয়ান লইয়েরে তুঁই শেকায়ত গরর। আর আখেরি জমানার শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বয়স ফাইবো দে মাত্র 60 হতে 70। বুড়িয়ে হদ্দে, তওবা, তওবা। হুজুর, ইতারা 70 বছরর ভিতরে বিয়া শাদি গরিবো না? প্রশ্ন ন অইবো? হুজুর, ইতারা বিয়া শাদি গরিবো না? উনত্তুন ফোয়াছা অইবো না? আল্লাহু আকবার। নবীয়ে হদ্দে, ও বুড়ি, ইতারা শুধু বিয়া শাদি গরিবো দে নয়, ইতারাত্তুন ফোয়াছা অইবো, নাতি ফুতি অইবো, এই 60 বছরল্লা বুলিয়েরে বিল্ডিং বাঁধিবো, 10 তালা, 20 তালা, 120 তালা বিল্ডিং বাঁধিবো, এক বিয়ত জাগার লাই মারামারি দিয়েরে জানও দি ফেলিবো। ঠিক কিনা বড় গরি হঅ না? আল্লাহ, আল্লাহ, আল্লাহ। জান দি ফেলান না? ন কা মাতিলে রে বাবা? এক বিয়ত জাগার লাই ভাইয়ে ভাইয়ে মারামারি দিয়ে দে। অইন্য কিয়র লাই নয়, কার লাই? আফন ভাইয়র লাই মারামারি দিয়ে দে। আফন ভাইয়রে ছুরি মারি মারি ফেলাইয়ে দে। ব্যবধান হদ্দুর? এক বিয়ত জাগা। আহারে, এক বিয়ত জাগা বাড়াবি, অথবা এক বিয়ত জাগা হমিবো। তুঁই ওবা হতদিন বাঁচি তাইবা? আল্লাহ, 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 আল্লাহ। আঁরাত্তুন মউতর চিন্তা গরিবার সময় নাই তো। ঠিক না? আল্লাহু আকবার। আল্লাহ আঁরারে বুঝ দান গরক, আমিন হন। তই আঁরার বয়সও হম, হায়াতও হম, মানুষও ছোঁড়, শক্তিও হম, আমল গরিগম দে হম, ইতারা মানুষ অইয়ে দে লম্বা, মানুষ অইয়ে দে মোটা, হায়াত অইয়ে দে লম্বা, বেশি আমল গইত্তো চাইলে বেশি গরিত ফারিবো। হুজুর, আঁরা ইতারার লয় ফারিগম নি? আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাদ্দে, ইতারার বয়স বেশ অইবো, ইতারার হায়াত লম্বা অইবো, গার শক্তি বেশ তাহিবো, বেশি দিন আমল গরিবো, মগর ইতারা আমল বেশি গইল্লে কি অইবো? সোয়াব ফাইবো দে হম, আর উম্মতে মুহাম্মদিয়া আমল হম অইলে কি অইবো? সোয়াব ফাইবো দে বেশি। জোরে হন সুবহানাল্লাহ। من جاء بالحسنة فله عشر أمثالها ومن جاء بالسيئة فلا يجزى إلا مثلها। জোরে বলুন না আল্লাহু আকবার। আরো জোরে বলেন আল্লাহু আকবার। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, ও উম্মত, অনে তো আল্লাহর নবীর উম্মত, অনে তো শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত, অনে আমল গরিবা, এক্কান আমল গরিবেন, আঁই আল্লাহ সওয়াব দিয়ুম দে 10খান। আরো জোরে বলেন সুবহানাল্লাহ। আমল গরিগম দে এক্কান, সওয়াব ফাইয়ুম দে। নামাজ ফরগি দে এক অক্ত, সওয়াব ফাইয়ুম দে 10 অক্ত। আমল গরিগম দে একদিন, সওয়াব ফাইয়ুম দে 10 দিন। আমল গরিগম দে 1 বছর, সওয়াব ফাইয়ুম দে 10 বছরর। আমল গরিগম দে 10 বছর, সওয়াব ফাইয়ুম দে 100 বছর। আল্লাহ যদি 50 বছর হায়াত দে, 50 বছর আমল গরিগন অনে, 50 বছরর আমলর বিনিময়ে আল্লাহ পাক পরওয়ারদিগার আলম উম্মতর আমলনামাত সওয়াব দান গরিবো দে 500 বছরর আমলর সওয়াব। সুবহানাল্লাহ। সুতরাং আমল হম অইবো সওয়াব, ন কা মাতিলেন, আমল হম অইবো সওয়াব। টিঁয়া তো অদর গো, বাংলাদেশর টিঁয়াও টিঁয়া, কুয়েতর টিঁয়াও টিঁয়া, ঠিক না? বাংলাদেশর এক্কান 1000 টিক্কা নোট দিলে কুয়েতর তিন্নো টিঁয়া ফাআ যায়। হ টিঁয়া? ন কা মাতিলেন? মাত্র তিন্নো টিঁয়া। হত অসহায় দেইলেন নে বাজি? 1000 গো টিঁয়া, শতি নোট গনিলে, শতি নোট দিলে এক বান্ডিল অয়। আর যদি ইবা যদি এরে 10 টিক্কা নোট অইয়ে দে অয়, তইলে হদুন অইবো? 10 টিক্কা নোট অইলে এক বান্ডিল অয়, ঠিক না? 1000 গো টিঁয়া। এন্ডইল্লা এক বান্ডিল টিঁয়া দিলে কুয়েতে আঁরে দিবো দে হ টিঁয়া? তিন্নো টিঁয়া। আঁরার টিঁয়া বড় অসহায় অইবো। আল্লাহ, আল্লাহ, আল্লাহ। কেয়ামত কায়েম অইবো। উম্মতে মুহাম্মদিয়া, তুঁই মানুষ ছোড, তোঁয়ার বয়স হম, তোঁয়ার আমল হম। আরে আমল হম অইলে কি অইবো? তোঁয়ার আমলর গুণগত মান বেশি, তোঁয়ার আমলর দাম বেশি, তোঁয়ার নবীর উছিলায়। জোরে হঅ না সুবহানাল্লাহ। نہیں دو جہاں میں مثالِ محمد، نیابی، نیابی مثالِ محمد، چہ جویی، چہ جویی مثالِ محمد، نیابی، نیابی مثالِ محمد۔ এন নবী আঁরারে দিয়ে দে হনে? এত মর্যাদা সম্পন্ন নবী দিয়ে দে হনে? আল্লার নবীর উম্মত অইয়ো। আঁরার নবী শ্রেষ্ঠ নবী, আল্লার নবীর লয় বাজনর হারনে আঁরা অইলাম দে শ্রেষ্ঠ উম্মত। সুবহানাল্লাহ বড় গরি হন। এ মুসলমান ভাই বন্ধু অল, এক্কান আমল গরিবান, 10কান নেকি ফাইবান। হুজুর, আঁরা তো বড় উম্মত, আঁরার নবীও বড়। হুজুর, আঁরা আমল গইল্লে সওয়াব বেশি অয়, গুনা গইল্লে গুনা হনো বেশি অইবো নি, গুনা হনো বড় অইবো নি? আল্লাহ ফরমাদ্দে, না, না, উম্মত তোঁয়াত্তুন গুনা অইবো, বন্দা তোঁয়াত্তুন গুনা অই যাইবো, মাঝে মধ্যে গুনা অইবো, অনিচ্ছাকৃতভাবে গুনা অইবো, ইচ্ছাকৃতভাবে গুনা অইবো। এক্কান গুনা গরিবে, 10 গুনা আল্লায় ন লেহিবো। এক গুনা গইল্লে আল্লায় এক্কান গুনা লেহিবার অর্ডার দিয়ে, ইয়ানো এন ভাবে লেহিবো দে, বন্দা তওবা গরনর ওয়ারে ওয়ারে 1 সেকেন্ডর ভিতরে গুনা ইয়ান মুছি যাইবো। সুবহানাল্লাহ বড় গরি হঅ। আল্লাহু আকবার, আল্লাহু আকবার। কেন মর্তবা দেইরা নে বাজি। আল্লাহ, ইয়ত্তুন যাই, আঁরা তো একে 10 ফাইয়ি দে না। আল্লাহ, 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 আল্লাহ পাক পরওয়ারদিগারে আলম, কোরআন শরীফর আরেক আয়াত, আল্লাহ ফরমাদ্দে, উবা একে 10 নয়, আল্লায় আরো বাড়াই দিবো, আরো বাড়াই দিবো। কেনগরি বাড়াইবো? مثل الذين ينفقون أموالهم كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমার, ও আল্লাহর বন্দা, অনর লয় সম্পর্ক অইয়্যে দে আল্লাহর নবীর লগে, অনে অইলেন দে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত, অনে আল্লাহর রাস্তাত 1 টিঁয়া দান গরিবেন, 1 টিঁয়া আল্লাহর রাস্তাত দান গরিবে, 1 টিঁয়া আল্লাহর রাস্তাত দান গরিবে, 1 টিঁয়ার বিনিময়ে আল্লায় 10 টিঁয়ার সওয়াব দিবো দে নয়, 1 টিঁয়ার বিনিময়ে আল্লায় 20 টিঁয়ার সওয়াব দিবো দে নয়, 1 টিঁয়ার বিনিময়ে আল্লায় 100 টিঁয়ার সওয়াব দিবো দে নয়, 1 টিঁয়ার বিনিময়ে আল্লাহ পাক পরওয়ারদিগারে আলম 700 টিঁয়া বানাই, 700 গুণ বাড়াই আমলনামার মধ্যে সওয়াব দান গরিবো। 1 টিঁয়া হ টিঁয়া? ন কা মাতিলেন? 1 টিঁয়া 700 টিঁয়া। হ গুণ? অনরা সাতকানিয়া এলাকার মানুষ, ব্যবসায়ী মানুষ। ব্যবসার মধ্যে মানুষে লাভ গরে। 1 টিঁয়া কিনি যদি 1.5 টিঁয়া বেচিত ফারে, ইবা অইয়্যে দে হাইয়েস্ট লাভ। ঠিক না? 50% লাভ। বউত বড় বেয়াপার। খুচরা ব্যবসায়ীর হতা হইদ্দে আঁই। ফাইকারি ব্যবসায়ী 10% লাভ গরিত ফাইল্লে, ইটা বিশাল ব্যাপার। ঠিক না? 1 টিঁয়া কিনে 2 টিঁয়া বেচা। এন্ডিল্লা হনো ব্যবসা আছে না? আছে? কি বেচে দে? হ্যাঁ, চকলেট? 1 টিঁয়া দি কিনি 2 টিঁয়া বেচা। 100 টিঁয়া কিনে 200 টিঁয়া বেচা। 500 টিঁয়া কিনে 1000 টিঁয়া বেচা। এন্ডিল্লা ব্যবসা আঁর মনে হদ্দে নাই। উগ্গুয়া আছে, ইবা অইয়্যে দে লাল ট্যাবলেট। কি ট্যাবলেট? ন কা মাতিলে? লাল ট্যাবলেট। এডে বেচে না? হায় দে মানুষ আছে না? ন মাতে কা? এডে মাহফিলত নাই? এনে বার মিক্কা আছে না? হায় দে হদুন মানুষ নাই? গালর ভিতর গাল গল্লই, ভাঙ্গিয়েরে গালি ইয়ান। বাংলা ফাঁচন না ন গিয়ে দে। আহারে, বেগিন ফিস অই গিয়ই। ইতার এক নম্বর হতি অইবো দে, বিয়া গরনর উয়ান ওরা বউ দে যাইবোই। যারা লাল ট্যাবলেট ইবা হায়, যারা গাঁজা হায়, যারা হিরোইন হায়, যারা বোতল টানে, এই মানুষ এগুনর এক নম্বর হতি অইয়ে দে, বিয়া গইল্লে কি যাইবো দে? এক নম্বরত বউ দে যাইবো। আল্লাহ বেগুনরে বাঁচক, আমিন হঅ। আল্লাহ আঁরার ফোয়াছারে বাঁচক, আমিন হঅ। আঁরার সমাজরে বাঁচক, আমিন। 1 টিঁয়া কিনে 2 টিঁয়া বেচা, ইবারে ডবল লাভ বুলি হয়। আল্লাহ আঁরারে ডবল দিবো দে নয়। এক্কান আমল গইল্লে 10 আমলর সওয়াব, 10 গুণ দিয়ে। আল্লার রাস্তাত দান গইল্লে 10 গুণ সওয়াব নয়, 700 গুণ সওয়াব। জোরে হঅ না সুবহানাল্লাহ। হত গুণ? ওবা 100 গুণ নয়, 200 গুণ নয়, 700 গুণ। ইবা কোরআন শরীফর আয়াত। বিশ্বাস লাগের না? বন কা মাতিলেন? বিশ্বাস লাগের না? আহা। আঁরাত্তু ফজিলত ইন জানা ফরের। হয়তো আগেও উইন্নন, ন উনিলে আজিয়া নতুন ভাবে উইন্নন, আজিয়াত্তুন জানি লইবেন। ইবা উগ্গুয়া কোরআন শরীফর সূরায়ে আলে ইমরানর আয়াত। এই আয়াত ইবার মধ্যে আল্লাহ ফরমাদ্দে, বন্দা আল্লার রাস্তাত দান গরিবো, 1 টিঁয়া দান গরিবো, 1 টিঁয়ার বিনিময়ে 1 টিঁয়ার সওয়াব নয়, 1 টিঁয়ার বিনিময়ে 700 টিঁয়ার সওয়াব আল্লায় আমলনামাত দান গরিবো। এই ফজিলত্তানরে সামনে রাহি আল্লায় আঁরারে দান গরিবার তৌফিক দান গরক, আমিন হন। আল্লায় আঁরারে দান গরিবার তৌফিক দান গরক, আমিন। এ মুসলমান ভাই বন্ধু অল, আল্লায় অনরে দান গরইন্না বানাইয়ে। اليد العليا خير من اليد السفلى. আল্লায় হতগুন মানুষরে লইন্না বানাইয়ে। অবাজি শুকুর আদায় ন গরিবা না? আল্লায় অনরে 500 টিঁয়ার মালিক বানাইয়ে, 5000 টিঁয়ার মালিক বানাইয়ে, 5 লক্ষ টিঁয়ার মালিক বানাইয়ে, 5 কোটি টিঁয়ার মালিক বানাইয়ে। আর উগ্গুয়া মানুষ রাস্তাত থিয়াই থিয়াই, ইবা বাজি ভিক্কা চার, আঁরে দান গর, আঁরে দুয়া জাহাতর টিঁয়া দঅ, আঁরে দুয়া ফিতরার টিঁয়া দঅ। এ হতা হই হই আল্লার বন্দা অনর হাছে ভিক্কা চার, অবাজি অনে শুকরিয়া আদায় ন গরিবার না? এই মানুষ ইবার জাগাত আঁই অইত ফাইত্তাম। আল্লায় আঁরে ফইসাওয়ালা বানাইয়ে, ইবারে ভিক্ষুক বানাইয়ে, ইবারে ভিক্ষুক ন বানাই, আঁরে ভিক্ষুক বানাই, ইবারে ফইসাওয়ালা বানাই ন ফাইত্তো না? ফইসাওয়ালা বানাই, তাওয়াঙ্গর বানাই, তাওয়াঙ্গররে ভিক্ষুক বানাই হনে বড় গরি হঅ। گاہ گدا را شاہ گردی، گاہ شہ را چوں گدا، گاہ گدا را شاہ گردی، گاہ شہ را چوں گدا، از برای نیم نان در بدر حیران کنی، از برای نیم نان در بدر حیران کنی. রাজারে মিয়া ফকির বানাই, বাদশারে ফকির বানাই, ফকিররে বাদশা বানাই, মুইস্যাররে বাদশা বানাই, চা বিয়ারিরে প্রধানমন্ত্রী বানাই, হনে বানাই দে বড় গরি হঅ না। আবার প্রধানমন্ত্রীত্তুন অ মিয়া ধরি আনি জিয়লহানার কয়েদি বানাই, এন্ডইল্লা ক্ষমতা হার আতত বড় গরি হঅ। আহা, আল্লারে চিনিবাল্লাই আল্লায় আঁরারে তৌফিক দান গরক, আমিন হঅ। সূরায়ে আলে ইমরান, সূরায়ে আলে ইমরানর আয়াত, এই আয়াত অনে ফরিবা। قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. ও আল্লাহ, তুমি বাদশাহের বাদশা, যাকে তুমি চাও বাদশা বানিয়ে দাও, আর যার কাছ থেকে চাও বাদশাহী ছিনিয়ে নাও। আল্লাহ, তুমি যাকে চাও ইজ্জত দাও, আর যার কাছ থেকে চাও ইজ্জত ছিনিয়ে নাও। এই আয়াত ইবা মিয়া ইমানর সাথে ফরিবেন, অর্থ বুঝি বুঝি ফরিবেন। আল্লায় আঁরে তৌফিক দান গরক। অনরে তৌফিক দান গরক, আমিন হঅ। অবাজি, ইমানরে ফাক্কা গরিবা, দিয়ে দে আল্লায়, দিয়ে দে আল্লায়, ন দইন্নারে ন দে দে আল্লায়, গরিবরে ন দে দে আল্লায়, তোয়ানগররে দিয়ে দে আল্লায়। এ হতাল্লাই বাজি অল, অহংকারী ন গরিবা, বাদুরি ন গরিবা, হনো ভিক্ষুক দেহিলে ইংসার চোগে ন চাইবা, ইবারে গেটগেড়া ন মারিবা, জাটকি ন মারিবা, যেদ্দুর ফারন সহযোগিতা গরিবেন, হারন দইন্না হনে বানাইয়ে দে, বড় গরি হঅ। উগ্গা বড় মাইনষর মাইয়াফোয়া, বড় মাইনষর ফোয়ার হাছে বিয়া দিয়ে। ডঁর মাইনষর ফোয়া ডঁর মাইনষরে ন দিবো না, গরিবরে বিয়া দিবো না, ডঁর মাইনষরে বিয়া দিয়ে। ডঁর মাইনষর ঘরত ভিক্ষুক বেশি যায়, যায় না ন যায়? নকা মাতিলেন? এক্কান ডঁর মিক্কা ফাক্কা ঘর দেইলে ভিক্ষুক অক্কল এডে যায়। ইতে ডঁর মানুষ, ইতে তাঁরারে কিছু দিবো। এ হতা মনে গরি এডে যায়। ডঁর মাইনষর ঘর। ভিক্ষুক গেইয়ে, ভিক্ষুক গেইয়ে দে ইবা একদম ইতারা স্বামী স্ত্রী বই হানা হার, দস্তরহানা বিছাই হানা হার, অথবা ডাইনিং টেবিলর মইধ্যে হানা হাইতো বইস্যে। এমত অবস্থাত ভিক্ষুক গেইয়ে, "ও আল্লার ওয়াস্তে আঁরে কিছু দঅ।" হনো ভিক্ষুকে যদি আল্লার ওয়াস্তে আঁরে কিছু দঅ, এ হতা হয়, এই সমত বলে মানুষ ইবাত্তুন দঅন্নান ওয়াজিব অই যাইবো। কিয়া, হার নাম লইয়ে দে? নকা মাতিলেন? তবে ভিক্ষুকল্লাই জায়েজ নাই আল্লার নাম লই ভিক্ষা চঅন। হনো ভিক্ষুকে যদি আল্লার ওয়াস্তে ভিক্ষা চায়, ইবারে অনে 500 টিঁয়া দিবেন। দিয়েরে হইবেন, "ও ভাই, তুঁই ভিক্ষা গরর ভালা হতা, আল্লার নাম ব্যবহার ন গরিগো।" আল্লার নাম ব্যবহার গরি ভিক্ষা গরন জায়েজ নাই, আল্লার নাম ব্যবহার ন গরিগো। এনে চাই। মগর যদি ইতে আল্লার নাম লই চায় দে অয়, এত্তে অনে উননর উয়ারে উয়ারে ইতারে দঅন্নান ওয়াজিব অই যাইবো গই, যেহেতু ইতে আল্লার নাম লইয়েরে ভিক্ষা চায়। মানুষ ইবা ভিক্ষা চায়। ইবা ভাত হাইতে বইস্যে দে মানুষ। দিনটিয়া হাজ হাম গরি ভাত হাইতে বইস্যে। আরো স্ত্রী লই ভাত হাইতে বইস্যে। নতুন বিয়া গরি গিয়ে দে মানুষ। গোস্সা লাইগ্যে। মানুষ ফইসাওয়ালা অইলে ইতাত্তুন গোস্সা এক্কিনি বেশ থাহে। ঠিক না? মানুষ ক্ষমতাওয়ালা অইলে, ফইসাওয়ালা অইলে গোস্সা বেশ। কিয়া? অহংকারী বেশি। গোস্সা আইয়ে দে অহংকারীত্তুন। গোস্সা আইয়ে দে, যত ফইসা তত অহংকারী, যত ক্ষমতা তত অহংকারী, যত এলম তত অহংকারী। আল্লাহ হেফাজত গরক, আমিন হঅ। আল্লাহ হেফাজত গরক, আমিন। কিন্তু জেনে রাখবেন, অহংকার পতনের মূল। নাউজুবিল্লাহ, বড় গরি হঅ। আল্লার রসুলে ফরমাইয়ে, যার কলবত জররা ফরিমাণ অহংকারী থাইবো, বিয়স্তর হাছা ন দেইবো। নাউজুবিল্লাহ, বড় গরি হন। মানুষ ইবাত্তুন অহংকারী আইস্যে। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, ভিক্ষুকরে ভিক্ষা দিবো দূরর হতা, সামনেদি বলে মিয়া, এক্কান ভাতর বাসন সামনে লইয়ে দে। আগেকার যুগর বাসন, মাটির বাসন অইতো, চিনির বাসন অইতো, টিনর বাসন অইতো। ও মিয়া, প্লাস্টিকর বাসন তহন বাইর ন অয়, মেলামাইন বাসন তহন আবিষ্কার ন অয়। হয়তোবা মাটির বাসন অইবো, নতুবা চিনির বাসন অইবো, সিরামিকর বাসন অইবো, নতুবা টিনর বাসন অইবো। বাসন্নান ও মিয়া ভিক্ষুকর মিক্কা মেলা মারি গিয়ে, ভিক্ষুকর গত ফরি গিয়ে, হোয়াল বেড়াই ফরি, ভিক্ষুকর হোয়াল্লান ফাড়ি গিয়ে গই, রক্ত বাইর গিয়ে গই। এ মুসলমান ভাই বন্ধু অল, এই ভিক্ষুকে বলে হনো হতা ন হয়, শুধু আসমানর মিক্কা এনগরি চাইয়ে, মনে মনে আইস্যে, আসমানওয়ালা হোদা, আঁইও মানুষ, ইতেও মানুষ। ও আল্লাহ, ইতারেও অনে বানাইয়্যো, আঁরেও অনে বানাইয়্যোন। আঁই আজিয়া ভিক্ষুক অইয়্যি, ইবা ফইসাওয়ালা অইয়্যে, আজিয়া আঁর হোয়াল হরাফ অইয়্যে দে হতাল্লাই, ইবার দরজাত আঁত্তুন আফরি গিয়ে। আল্লাহ, তুঁই এক্কিনি আঁরে মানুষর দুয়ারত্তুন বাঁচো। এ ভাই বন্ধু অল, এ হতা হইয়েরে ভিক্ষুক গেইয়ে গই, ভিক্ষুক তো গেইয়ে গই, মগর আল্লায় দেইক্যে নে ন দেহে, বড় গরি হঅ। আল্লায় জানে না ন জানে, বড় গরি হঅ। আল্লায় বিচার গরিত ফারে না ন ফারে, বড় গরি হঅ। এ মুসলমান ভাই বন্ধু অল, এই ভিক্ষুক ইবা গেইয়ে গই, এরপরে আল্লার বন্দা, হমিয়া যাই, এক্কান ছোড মিক্কা ব্যবসা ধরি গিয়ে, আরে ভিক্ষা ন গরি গিয়ুম, ব্যবসা ধরি গিয়ুম মিয়া, ব্যবসার মইধ্যে আল্লায় বরকত দে, ফানর দোয়ানত্তুন কুটিপতি অইত ফারে। অ মিয়া, বড় ব্যবসাত্তুন ফইসাওয়ালা অয়, ছোড ব্যবসাত্তুন ফইসাওয়ালা অইত ফারে। ফইসাওয়ালা হনে বানাইবো দে বড় গরি হ। এক ব্যবসায়ীয়ে হদ্দে, আঁই ব্যবসা গইত্তো যাইয়েরে আঁর ইমান ফাক্কা অই গিয়ে। আঁর ইমান। হারন একজন ব্যবসায়ী সকালবেলা দোয়ান খুলে দে, আজি 1000 টিঁয়া বেচা অইবো, 5000 টিঁয়া বেচা অইবো, 10,000 টিঁয়া বেচা অইবো, 10 লাখ বেচা অইবো, জানে না? ন কা মাতিলেন? কাস্টমার আইবো না ন আইবো ইতে জানে না? কাস্টমার ধরি আনিত ফারিবো না? কাস্টমার মাল ন লইতো চাইলে ইতারে চিবি ধরি লইত ফারিবো না? তোর রিজিকর মালিক হন? ইতে দোয়ান্নান খুইল্লে দে আল্লার উঅর সওরত গরি, বিসমিল্লাহ ফরি দোয়ান্নান খুইল্লে, আল্লায় যা দে তা, কাস্টমার হত্তুন আইবো ন জানি, কক্সবাজারত্তুন কাস্টমার আইবো, টেকনাফত্তুন কাস্টমার আইবো, মিরেশ্বরেত্তুন কাস্টমার আইবো, ইতে ন জানে। অক্কেবারে আজিয়া আই গিয়ে দে, বিসমিল্লাহ গরি দোয়ান্নান খুইল্লে, দোয়ান্নান খুলিয়েরে বইস্যে, আজিয়া কাস্টমার আই গিয়ে দে বেগ্গুন বড় বড় ওয়া, দদ্দরা ছাড়া মাল কিনের দে, কিনতে কিনতে কিনতে, ইতে মনে গরি গিয়ে দে আজিয়া 1000 টিঁয়া বেইচ্চুম, অক্কেবারে বেচা অইয়ে দে 1 লাখ। অইত ফারে না? আল্লামা তকি উসমানী সাহেব রহমতুল্লাহ আলাই নিজর ভাইয়র এক্কান কাহিনী লেইক্কে। ভাই আছিল দে, উগ্গা বড় ভাই আছিল, ইবা মারা গেইয়ে। ইবা এক্কান ব্যবসা গইত্তো। ইবা ব্যবসা গইত্তো দে বলে কিতাবর দোয়ান। বইর দোয়ান, লাইব্রেরি। ঝড় অইয়ে, তুয়ান অইয়ে। ফুরা করাচির মইধ্যে ফানি অইয়েরে উছল উছল ফানি অই গিয়ে। হনো সদরে দোয়ান ন খুলে। ইবা যাদ্দে বলে দোয়ান খুলিবাল্লাই। মাইনষে হয়, তুঁই ফঅল অই গিয়ো গই নি হনো? আজি এডে কাস্টমার আইবো ন আইবো, দোয়ান কিল্লাই খুলিতো যদ্দে? হয় দে উবা কাস্টমার আইয়ন ন আইয়ন, ইন তো আঁর আতত নাই, ইন তো আল্লার আতত। আঁর জিম্মাদারি অইয়ে দে, আঁর হালাল রিজিকর ব্যবস্থা ইয়ান, ইয়ান বাদে আঁত্তু আর কিছু নাই। আজিয়া বেচা কিনা ন অইলে, আঁত্তুন হালিয়া ইনকাম ন তাহিলে, আঁই চইল্লুম কেনগরি? এ হতাল্লাই আঁর হাম অইয়ে দে দোয়ান খুলন, কাস্টমার ফাছে ফাটাইবো দে আল্লায়, বেচা কিনা অইবো দে আল্লার ফক্কত্তুন, রিজিকর মালিক অইয়ে দে আল্লাহ। দোয়ান্নান খুলিয়েরে বলে বইস্যে। ফুরা শহরর মইধ্যে হনকিয়ে দোয়ান ন খুলে। কি অইয়ে দে? ফানি অইয়ে দে, তুয়ান অইয়ে দে। কাস্টমারও ন যায়, ন যায় দে কিয়ল্লাই? দোয়ান খুলা ন তাইবো, যাইয়েরে লাভ কি? এহন কাস্টমার দুই চাইরজন আইস্যে দে দূরত্তুন, এডে ফানি উইট্যে দে হইত ন ফারে। ইতারা আইস্যে দে কক্সবাজারত্তুন। তৎকালীন যুগত তো প্রিন্ট মিডিয়া ন আছিল, টেলিফোন ন আছিল, মোবাইল ন আছিল, শহরত ফানি উইট্যে ইতারা কেনগরি জানিবো? ইতারা আইস্যে দে কক্সবাজারত্তুন। আইয়েরে কিতাব কিনিবাল্লাই গেইয়ে, লাইব্রেরি এক্কানও খোলা নাই। কাস্টমার বউত অইবো, দূরত্তুন আইস্যে দে, দূরত্তুন আইস্যে দে কাস্টমার উন, মাল ন লই যাইবো গই নি, তোয়ার, হনো সদর ফাইনে চাই, যদি তোয়াই ফাইদে অয়, তইলে আজিয়া মাল কিন্নুম, বেশি গরি কিন্নুম। তোয়াতে তোয়াতে ফাইয়্যে দে হারে, ওই বেচারারে। হনকিয়ে দোয়ান ন খুলে, আল্লার উঅর তাওয়াক্কুল গরি খুইল্লে দে, সদর ইবারে ফাইয়্যে। যাইয়েরে হয় দে উবা, আঁরা তো হনাত খুলা ন ফাইলাম, অ বাজি, অনরে ন ফাইলাম, দঅ চাই কিতাব। লতে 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 লতে, অইন্য সময় যদি 10,000 টিঁয়া বেচা অয় দে অয়, আজিয়া বেচা অইয়ে দে বলে 1 লাখ। রিজিকর মালিক হন? ন কা মাতিলেন? রিজিকর মালিক হন? তো সদর উগ্গা হদ্দে, আঁই সদরি গইত্তো আইয়েরে আঁর ইমান বাড়ি গিয়ই, আল্লার উঅর তাওয়াক্কুল বাড়ি গিয়ই। আঁই আগে চঅরি গইত্তাম, চঅরির বেতন ফিক্সড, মাস শেষ অইবো, 10,000 টিঁয়া বেতন ফাইয়ুম, আল্লার মিক্কা মন ন যার, এনও ফাইয়ুম, অনও ফাইয়ুম, এই 10,000 টিঁয়া ন বাড়িবো, ন হমিবো। কিন্তু ব্যবসা গইত্তো আইয়েরে সকালবেলা শূন্য আতে দোয়ান খুলি, বাইর অইবার সময় ফকেট ফুরে টিঁয়া লই বাইর অই, আল্লাহু আকবার, হ টিঁয়া বেচা অইবো, হদুন বেচা অইবো, আঁরা কিচ্ছু ন জানি, আল্লার উঅর ভরসা গরি দোয়ান খুলি, আল্লায় আঁরারে দে, ইমান অনেক বাড়ি গিয়ে গই, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। এ হতাল্লাই তো সৎ সওদাগর যারা আছে, দিনদার সওদাগর যারা আছে, তারা জন্নতত যাইবো। শুধু জন্নতত যাইবো দে নয়, আল্লার নবীর সাথে জন্নতি হয়ে যাবে। সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধুঅল, এই ভিক্ষুকে যাই এক্কান মিয়া দোয়ান খুইল্যে, আল্লাহ পাক পরওয়ারদিগার আলম দিয়া আরম্ভ গরি দিয়ে, যিয়ান কিনে ইয়ানর দাম বাড়ি যায়। অ মিয়া, আলু কিনতো গেইয়ে, সস্তা ফাইয়্যে 10 টিঁয়ার দরে, আজুইন্না অতে অতে 40 টিঁয়া অই গিয়ে গই। এন্ডইল্লা যিয়ান কিনে দাম বাড়ে, যিয়ান কিনে দাম বাড়ে, মেডি ধইল্লে স্বর্ণ অয়, রুফা ধইল্লে অ মিয়া হীরা অয়, দিন দিন ফইসাওয়ালা অই যার গই। এই ভিক্ষুকরে অল্প কিছুদিনর ভিতরে আল্লাহ পাক পরওয়ারদেগার আলম অ মিয়া লাখ টিঁয়া নয়, ইবারে কোটি টিঁয়ার মালিক বানাই দিয়ে। সুবহানাল্লাহ। شکر نعمت نعمتت افزوں کند، کفر نعمت از کفت بیروں کند۔ شکر نعمت‌های تو چندان که نعمت‌های تو، عذر تقصیرات ما چندان که تقصیرات ما۔ ও বে বন্ধু অল, অনর ডেনে বামে চাইবা, যার বাফে 10,000 টিঁয়া একসাথে ন দেহে, বর্তমানে মানুষ ইবা 10 কোটি টিঁয়ার মালিক। আছে না নাই? ন ক্যা মাতিলে? দিয়ে দে হনে? দিয়ে দে হনে? ভিক্ষুকরে কোটিপতির মালিক বানাই দে ইবা অইয়ে দে আল্লাহ। কোটি টিঁয়ার মালিক বানাই দে ইবা অইয়ে দে? ন ক্যা মাতিলেন? আবার কোটি টিঁয়ার মালিকরে ভিক্ষুক বানায়। কোটি টিঁয়ার মালিক অনে, ঘরদুয়ার ফরি রইয়ে, ডঁর ঘর, ফাক্কা ঘর, রং তং নাই। হগিয়ই, কিরে ভাই, হার ঘর, অথবা ন হইয়ো। ইবা বেশি বড় ফইসাওয়ালা মানুষ আছিল। ইবার ফোয়ালা এহন ভিক্ষা গরে দে, কিছু নাই দে। হনে বানাই দে বড় গরি হন না বাজ? হনে বানাই দে? আল্লাহ। যে মানুষে ভিক্ষুকরে ভাষণ মারগিল। আল্লাহু আকবার। উইতাত্তুন আইয়ানি আরম্ভ অইয়ে, ইতাত্তুন যানি আরম্ভ অইয়ে। যা ধইল্লে যাতে সময় লাগে নে? ন ক্যা মাতিলেন? যা ধইল্লে যাতে সময় ন লাগে। আল্লাহু আকবার। বউত মানুষ আঁরা দেইক্যি, নাম হইলে অনরাও চিনিবেন দে এন্ডইল্লা মানুষ। যা ধইল্লে যাতে সময় ন লাগে। আল্লাহু আকবার। কোটি টিঁয়ার মালিক অক্তর ভিখারি অই যাগই। যাতে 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 এই ফইসাওয়ালাত্তুন আর কিছু নাই। অক্তর ভাত অক্তত হাইত ন ফারের, চইল কিনিত ন ফারের। এহন মাইয়াফোয়ার বাফে হঅদে, বাজি, আঁর মাইয়াফোয়া উয়া জীবনত হষ্ট যিন ন দেহে, বেগ্গিন তোঁয়ার ঘরত দেহের। এভাবে তো চলন সম্ভব নয়। আঁর মাইয়াউয়ারে দি ফেলো। মাইয়াউয়া লই ফেলেই। মাইয়াউয়া লই ঘরত লই যাই ইদ্দত ফালন গরাই, মাইয়াউয়ারে আর এক জাগাত বিয়া দিবো। বিয়া দিবাল্লাই জামাই তোয়ার। তোয়াতে তোয়াতে উবা জামাই উগ্গা ফেইয়ে। নতুন ফইসাওয়ালা জামাই, ইবারে বিয়া দিয়ে। ইবার আতত যাই এবার সুখে শান্তিয়ে জীবন যাপন চলের। দুফুরে ভাত হাইতে বইস্যে, উগ্গা ভিক্ষুক আইস্যে। স্বামী স্ত্রী ভাত হাইতে বইস্যে, ঘটনা হুবহু আগর মতো। স্বামী স্ত্রী ভাত হাইতে বইস্যে, ভিক্ষুক আইস্যে, ভিক্ষুক আইয়েরে হঅদে, বাজি, আঁই বড় দুর্বল মানুষ, ওইস্যা মানুষ, আঁরে দুয়া ভাত দঅ না। স্বামী বলে উবা তাড়াতাড়ি থিয়াই গিয়ই। স্ত্রী, তুঁই এক্কান হাম গরো, আঁরা ভাত ফরে হাইয়ুম। ভাত এগুন ওই মানুষ্যরে ডাহি আনো, ডাহি আনি ভাত্তুন ইয়ান দি দিবা, বাদ দি ন দিবা। হডে ন দিবা? ভিক্ষুকরে বাদ দি হানা ন দিবা, ইয়ান দি আনি দিবা। স্ত্রীয়ে হঅদে, ইয়ান দি কে দিয়া ফইত্তো, বাদ দি দিলে ন অইবো না? হঅদে না, না, ইয়ান দি আনি দিবা। আল্লাহ, আল্লাহ, আল্লাহ। এ বে বন্ধু অল, ওই মাইয়াফোয়া, ইবা তো ফুরকাওয়া মাইয়াফোয়া। ইবাত্তুন মনত আছে, ইবার স্বামী উগ্গা ভিক্ষুকর লয় বেয়াদবি গরিগিল। স্বামীর ফতন আরম্ভ অই গিয়ে গই। মাইয়াফোয়া মিয়া হঅদে, অনে ঠিক হইয়ন। আঁই ইবারে ইয়ান দি আনি হানা দিয়ুম। মগর আঁই হানা রেডি গরি। অনে যাইয়েরে ভিক্ষুক সাবরে এক্কিনি ডাই আনন গই। আল্লার বন্দা বারে গেইয়ে। যাইয়েরে হঅদে, অবা, অনর গাট্টি ফুসকা ইয়ান দি রাহন। অনে মুক্কান ধুই ফেলন, আত্তান ধুই ফেলন। অনে হানা হাইবান। আঁই হঅদে, অবাজি, আঁরে ইয়ান দি দঅ না। অবা, অনঅ মানুষ নয় নে? আঁইও মানুষ, অনঅ মানুষ। আঁই যদি দামি ডাইনিং টেবিলর মইধ্যে হাইত ফারি, অনে কা ডাইনিং টেবিলত হাইত ন ফাইত্তান? অনে অবাই আঁর ডাইনিং টেবিলর মইধ্যে হাইবান। এ মুসলমান, বাই হরহরা হানা নয়, আঁরাল্লাই যিয়ান রান্দি ইয়ান অনঅ হাইবান। অনে হাইয়েরে বাঁচিলে আঁরা হাইয়ুম। মুসলমান ভাই বন্ধু অল, এই ভিক্ষুক ইবারে লই যাই টেবিলর উঅরে বোয়া গরাইয়ে, আর যত আইটেম হানা আছিল, বেয়াগ্গিন দিয়েরে আল্লার বন্দারে হানা দিয়ে, আল্লার বন্দা হানা ফাই খুশি অই গিয়ে গই। এন্ডইল্যা হানা ন দেহিদ্দে বউত দিনর। আল্লার বন্দা খুশিয়ে খুশিয়ে হানা হার। মাইয়াফোয়ালর এক্কান অইব্যাস আছে। মাইয়াফোয়া ঘরত মেহমান যিবা আইয়ে, ইবারে উকি মারিয়েরে চাইবো, ইবারে হাপ্পাইয়েরে চাইবো। এই মিসকিনরে হানা দি, ওই মাইয়াফোয়া ইবা উকি মারিয়েরে বলে ইবারে মিক্কা ইক্কিনি গরি চাইয়ে, চাইয়েরে অ মিয়া, ভিক্ষুকর চেয়ারা দেহি, মাইয়াফোয়া ইবা মাথা ঘুরাই ফরি গিয়ে গই, বেহুঁশ অই গিয়ে গই। মাইয়াফোয়া যেত্তে মিয়া বেহুঁশ অই গিয়ে গই, স্বামীয়ে তাড়াতাড়ি মাইয়াফোয়ারে লই মাথার মইধ্যে ফানি দিয়ে, মুখর মইধ্যে ফানি দি, মাইয়াফোয়ারে উঁশ গরি গিয়ে, উঁশ গরিয়েরে হঅদে, কি অইয়ে দে? তুঁই এন্ডইল্যা কা গইল্যা, ভিক্ষুকর মিক্কা চাইয়েরে বেহুঁশ অই ফরি গেলা গই, তুঁই কি ভিক্ষুককে চিনো নাকি? মুসলমান ভাই বন্ধু অল, মাইয়াফোয়া জার জার হাঁদের, অ স্বামী, অনে তো জানন, আঁর আগে একবার বিয়া অইয়ে। বিয়া হডে অইয়ে অনে হইত ফারো না? স্বামী ইবারে অনে চিনো না? হঅদে আঁই তো ইবারে ন চিনি। আঁর স্বামী আর কেউ নয়, যেই মানুষ্যারে অনে আজিয়া ডাহি হানা হাবাইতো লাইগ্যোন, ইবা অইয়ে দে আঁর আগর স্বামী। ইবা কুটি টিঁয়ার মালিক আছিল, বিল্ডিংর মালিক আছিল, জাগা সম্পত্তির মালিক আছিল। এদিকিন সম্পত্তি চাইয়েরে আঁর বাফে আঁরে ইবার হাছে বিয়া দিয়ে। আবার একদিন এক্কান ঘটনা অইয়ে, আঁরা হানা হাইতো বইস্যি, এদ্দুরর মইধ্যে উগ্গা ভিক্ষুক আইস্যে। এই ভিক্ষুক ইবার লগে আঁর স্বামীয়ে দুর্ব্যবহার গরি গিয়ে, দুর্ব্যবহার গরনর হারনে আল্লাহ নারাজ অই গিয়ে গই, আঁর স্বামীর ফতন আরম্ভ অইয়ে, যাতে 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 সব কিছু গিয়ে গই। এবার ইবা ভিক্ষুকে পরিণত অইয়ে। আজিয়া মানুষ ইবা আঁর ঘরত ভিক্ষুক হিসাবে আইস্যে। আঁই হনদিন কল্পনা ন গরি, আঁর আগর স্বামীরে আঁত্তুন ভিক্ষুক হিসাবে চা ফরিবো। এ হতাল্লাই বরদাস্ত গরি ন ফারি দে আঁই সুঁ হারা মিক্কা অই গিয়ি গই দে। এ মুসলমান ভাই বন্ধু অল, বিবি হাঁদের, এবার স্বামী হাঁদা আরম্ভ গরি গিয়ে। আল্লাহু আকবার। যদি অনত্তুন ফুরানা হতা মনত ফরে, আল্লাহ, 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 আল্লাহ। আল্লাহু আকবার। এবার স্ত্রীয়ে হাঁদের, স্বামীও। ন কা মাতিনান রে বাজি? স্ত্রী হাঁদের দে, আঁর স্বামীর এই অবস্থা, আঁর আগর স্বামী। আল্লাহু আকবার। সাংসারিক জীবন, স্বামী স্ত্রীর জীবন, স্বামী স্ত্রীর ভালোবাসা, স্বর্গীয় ভালোবাসা, জান্নাতি ভালোবাসা, এই ভালোবাসা মানুষ ভুলিত ন ফারে। মানুষ হঠাৎ গরি জজবাত আই, গোস্সাত আইয়েরে স্ত্রীরে তালাক দে, তারা বিয়া ভাঙ্গি যাগই। আল্লাহু আকবার। বিয়া ভাঙ্গনর ফরে দুনোজনর হাঁদানিয়ে গাছর ফাতা মেডিত ফরে। আল্লাহ, ইয়ান ভুলা যাদে বন্ধন নয়, ভুলা যাদে সম্পর্ক নয়, ইয়ান এমন সম্পর্ক, ইয়ান জান্নাতি সম্পর্ক, ইয়ান অইয়ে দে স্বর্গীয় সম্পর্ক, আল্লাহ প্রদত্ত ভালোবাসা। ঠিক কিনা বারা গরি হঅ? এ বন্ধু অল, স্ত্রী হাঁদের স্বামীর অবস্থা দেহি, এবার স্বামী হাঁদের, নিজর ফুরানা হতা মনত ফরি গিয়ে, আঁই হন্ডইল্যা আছিলাম, আল্লায় আঁরে হডে আনি ফেলাইয়ে দে, এ হতা বই বই হাঁদের। স্ত্রীয়ে হঅদে স্বামীরে, অনে কা হাইন্তে লাইগ্যোন? হঅদে আঁই ন হাইন্দম না? আঁত্তুন তো এক্কান ফুরান ঘটনা মনত ফরি গিয়ে গই। যেই মানুষ্যুয়া অনরা হানার ফাতত তাহিয়েরে বাসন মেলা মারি গেইলা, অনর স্বামীয়ে বাসন মেলা মারি গেইল, আঁর মাথা ফাডি গেইল গই। ইবা আর কেউ নয়, ইবা অইলাম দে অনর হতভাগা স্বামী, ছিলাম দে ভিক্ষুক। আল্লাহ পাক পরওয়ারদেগার আলম, আল্লায় আঁরে ভিক্ষুকত্তুন তুলি আনি, আল্লায় আঁরে দইন্যা বানাইয়ে, অনর স্বামীরে লইন্যা বানাইয়ে। অ মিয়া, দইন্যা হনে বানা দে বড় গরি হঅ, লইন্যা হনে বানা দে বড় গরি হঅ। দইন্যা এদ্দে লইন্যা, এই বাননর ক্ষমতা হার আতত বড় গরি হঅ? গ গ দারা শাহ গর্দি, গ সাহারা چوں گدا از برائے نیم نان دربدر حیراں کنی۔ এ মুসলমান ভাই বন্ধু অল, এ হতাল্লাই ফইসাওয়ালা যারা, যারা আজিয়া আল্লায় তাওয়াঙ্গর বানাইয়ে, আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইয়ে, أنفقوا مما رزقناكم، أنفقوا مما رزقناكم। আল্লাহ ফরমাদ্দে, বন্দা, আল্লার রাস্তাত হরচ গরো, আল্লার রাস্তাত হরচ গরো। হত্তুন হরচ গরিবা? আঁই দি দে এত্তুন। সুবহানাল্লাহ। তোঁয়ারার মালত্তুন আল্লার রাস্তাত দান গরো, আল্লাহ ইয়ান ন হয়। ওবা ফইসাওয়ালা অল, তোঁয়ারার টিঁয়াত্তুন আল্লার রাস্তাত দান গরো, এন ন হয়। আল্লাহ হইয়ে দে, أنفقوا مما رزقناكم, আমার দেওয়া রিজিক থেকে আল্লার রাস্তায় দান করো। কার দেওয়া রিজিক? ন মাতর দে দেহন নি? ও মুসলমান অল, এডে অনরা যারা বইস্যন, বিভিন্ন স্তরর মানুষ আছন, কেয়া 100 টিঁয়ার মালিক, কেয়া 1000 টিঁয়ার মালিক, কেয়া 1 লাখ টিঁয়ার মালিক, কেয়া 1 কোটি টিঁয়ার মালিক। আলহামদুলিল্লাহ, হয়তো আঁরার ভিতর হনেকে ভিক্ষুক নাই, আল্লায় আঁরারে ভিক্ষুক ন বানায়, আল্লায় আঁরারে চলনশীল বানাইয়ে, অন্তত পক্ষে আঁরা চলিত ফারির। আল্লাহ ফরমাদ্দে, ও চলইন্যা মানুষ অল, যাত্তুন ভিক্ষা গরা ন ফরের, যাত্তুন মানুষর হাছে হুঁজা ন ফরের, তোর মালর ভিতরে গরিব অলর হক আছে, ন ফাদে মানুষ অলর হক আছে, ভিক্ষুক অলর হক আছে, দিবি, তোত্তুন দিবি দে নয়, আল্লায় দিয়ে দে এত্তুন দিবি। হনে দিয়ে দে? ন কা মাতিলেন? এ হতান আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হঅ। আঁর ফকেটত যেদুগুন টিঁয়া আছে, এই টিঁয়া এগুন গত মাসত আরেকজনর আতত আছিল। ঠিক না? ঠিক হইলাম না বেঠিক হইলাম? আজিয়া অনে যে বিল্ডিংঅত ঘুম যর, বিল্ডিংঅর তলা ইয়ান আজিয়াত্তুন 10 বছর আগে আরেকজনর আছিল, 20 বছর আগে আরেকজনর আছিল, 50 বছর আগে আরেকজনর আছিল, 100 বছর আগে আরেকজনর আছিল। আল্লায় অনরে মালিক বানাইয়ে, ঠিক কিনা বড় গরি হঅ? ঠিক কিনা মালিক বড় গরি হঅ? এই বিল্ডিং আবার তোঁয়ার ন থাইবো। থাইবো না? আর কেয়া আই ঘুম যাইবো? অনে হডে? কবরত। আল্লাহু আকবার। یہ تمہارا مال دولت، یہ تیرا شاہی محل، یا تو اس کو چھوڑ دے گا، یا تجھے چھوڑے گا وہ، یا تو اس کو چھوڑ دے گا، یا تجھے چھوڑے گا وہ۔ এ হতাল্লাই বাজি অল, আল্লার রাস্তাত দান গরিবা, আল্লার রাস্তাত দান গরিবা, আল্লার রাস্তাত দান গরিবা। আল্লায় বিয়াগ্গুনরে তৌফিক দান গরক, আমিন। রাজি আছন না বাজি? আল্লার রাস্তাত দান গরিবাল্লা রাজি আছন না? বড় গরি হন, আল্লার রাস্তাত দান গরিবাল্লা রাজি আছন না? হারা হারা রাজি আছন, আত তুলন চাই। আল্লাহ তৌফিক দান গরক, আমিন হন। আজিয়াত্তুন তই হিসাব গরিবান, আল্লায় আঁরে যা দিয়ে, ইয়াত্তুন কিছু অংশ আঁই আল্লার রাস্তাত দান গরিগিয়ুম। কিছু অংশ আঁই কি গরিগিয়ুম? যাত্তুন যা আছে। অনে মাসে 10,000 টিঁয়া বেতন ফন। 10,000 টিঁয়া বেতন, ইবা বেশি মোটা বেতন না ছোড বেতন? ইবা বেশি বড় বেতন না? বড় বেতন নয়। বর্তমান যুগল্লা ইবা বেশি বড় বেতন নয়। 10,000 গুয়া টিঁয়া বেতন দিয়েরে উগ্গুয়া দুইজন্যা ফ্যামিলি সুন্দরভাবে চলি ন ফারিবো? ফারিবো না? উগ্গুয়া দুইজন্যা ফ্যামিলি সুন্দরভাবে চলি ন ফারিবো। এই জাগার মইধ্যে তিনজন্যা ফ্যামিলি, চাইরজন্যা ফ্যামিলি, ফাঁচজন্যা ফ্যামিলি কেনগরি চলিবো? তইলে 10,000 টিঁয়া মাসে হামাইদে মানুষ ইবা তোয়াঙ্গর নয়, মানুষ ইবা গরিব। মানুষ ইবা কি? ন কা মাতিলেন? আবার 10,000-ত্তুন হম হামাইদে মানুষ আছে না নাই? ন কা মাতিলেন রে বাজি? 10,000 টিঁয়া হামাই ন ফারে দে এইল্লা মানুষও আছে। অনে 10,000 টিঁয়া হামন, অনে 10,000 টিঁয়া হামন, অনে গরিব মানুষ, আল্লাহ হদ্দে তুইও দান গরিবি। হনে? গরিবে, গরিবে। গরিবরে আল্লাহ হদ্দে তুইও দান গরিবি। الذين ينفقون في السراء والضراء। জন্নতি মানুষর গুণ অইয়্যে দে, যারা তোয়াঙ্গরি অবস্থাত দান গরিবো, গরিবি অবস্থাত দান গরিবো। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দান গরি গিয়ে দে গরিবি অবস্থাত না তোয়াঙ্গরির অবস্থাত? ন কা মাতিলেন রে বাজি? হযরত আবু বকর এক সময় তোয়াঙ্গর আছিল মক্কা শরীফত, মক্কি জীবনত আবু বকর তোয়াঙ্গর। যেদুগুন টিঁয়া আছিল, সমস্ত টিঁয়া বেয়াগ্গুন ইসলামল্লা ব্যয় গরি ফেলাইয়ে। ব্যয় গত্তে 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 দস্যু গোলাম কিনি কিনি আজাদ গরি গিয়ে। এডে হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু। কিনি কিনি ইসলাম ফালন গরিত ন ফারের, ইসলাম কবুল গরিগ্যে দে হতাল্লাই, জালেম অলে জুলুম গরের, তারারে কিনি কিনি, কিনি কিনি আল্লার রাস্তাত দান গরি ফেলাইয়ে, ফকেটর টিঁয়া বেয়াগ্গুন হরচ গরি ফেলাইয়ে, অল্ফ টিঁয়া আছিল, উন বেয়াগ্গুন গাট্টি বাঁধি রাইক্যে দে নবী আলাইহিস সালামর ফোঁয়ারে হিজরত গরিবাল্লাই। হিজরত গরিবাল্লাই হরচর দরহার অইবো, হিজরত গরিবাল্লাই গোড়ার দরহার অইবো, গোড়া কিন্যে, হাদেমর দরহার অইবো, হাদেম লইয়ে, ফোঁয়ারে কিছু টিঁয়া ফইসার দরহার অইবো, যুন আছিল বেয়াগ্গুন ফোঁয়ারে লই ফেলাইয়ে। হযরত আবু বকরর বাফ আছিল দে আবু কুহাফা রাদিয়াল্লাহু তাআলা আনহু। হযরত আসমা বিনতে আবি বকর ঘরর মইধ্যে আছে। বুড়া বাফ আবু বকর, আবু বকরর বাফ চোগে ন দেইক্তো। এই যে মুসলমান ন অয়। আবু বকর তো হিজরত গরি মদিনা শরীফ যারগই। টিঁয়া ফইসা বেয়াগ্গুন নিয়ো নি হনো? ধন সম্পত্তি বেয়াগ্গিন নিয়ো নি হনো? আসমা বিনতে আবি বকর হয় দে, না দাদা, আছে, আঁরাল্লাই রাই গেইয়ে। হয় দে, আঁরে এক্কিনি দেহা না, আধা মানুষ লই যাইয়েরে বলে, গাট্টি উগ্গা হঅর চুয়দ্দি বাঁধি ইবা দেহাইয়ে। হয় দে ইবা আব্বু রাই গেইয়ে দিয়া। আর হদুগুন, উঅদ্দি এদুগুন চইল দি, চইল বা আটা, উঅদ্দি এদুগুন দি, নিচেদি বালুর ঠাল দি, আটাগুন দেহাইয়ে, উন আঁর আব্বু রাই গেইয়ে দিয়া। আল্লাহু আকবার। কিছু রাহি ন যা দে, সমস্ত কিছু আল্লার নবীল্লাই উৎসর্গ গরি ফেলাইয়ে দে, ইবা অইয়ে দে আবু বকর। মদিনা শরীফ যঅনর ফরে আবু বকর এত গরিব, এত গরিব, এত গরিব, আবু বকর একদিন মসজিদত আইস্যে দে, উগ্গা হঅর ফিন্দে, হঅর ইবা অইয়ে দে ছালার তৈরি। কিয়র হঅর? ছালা দি বানাইয়ে দে হঅর। ছালা দি পাঞ্জাবি বানাইয়ে। কেনগরি বানাইয়ে? মইধ্যেদি হাডি, এডে বোতাম লাগাইয়ে। আঁরার হঅরত দামি বোতাম। আবু বকরে বোতাম বানাইয়ে দে, ওই মন কেঁডা আছে, খেজুর গাছর কেঁডা আছে দে, লাম্বা কেঁডা, ইবারে বানাইয়ে দে বোতাম। ইবারে বানাইয়ে দে বোতাম। তারফরে ইন্দি হাডি, ইন্দি বোতাম লাগাই দিয়েরে, এই ছালার চটি ইবা ফিন্দি আগর হাতারত যাইয়েরে নামাজ ফরের। আল্লাহু আকবার। বড় গরি হন না, আল্লাহু আকবার। আগর হাতারত যাই নামাজ ফরের। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আবু বকররে দেইক্যে, আহারে আবু বকর, আহারে আবু বকর, এবে বন্ধুগণ, আবু বকররে এই অবস্থাত দেহি, রহমতে দু আলম, রহমতর নবী, মায়ার নবী, চোগর ফানি ডেম্মের ডেম্মের ফরের। আবু বকর, তুঁই নয় ফইসাওয়ালা আছিলা দে, তুঁই বড় ব্যবসায়ী আছিলা, আজিয়া অতে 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 এমন অভাবী অন গিয়ো গই, অনত্তুন হোত্তা কিনিবার ফইসা নাই, অনত্তুন জামা কিনিবার ফইসা নাই। অ মিয়া, টিঁয়াগুন আল্লার রাস্তাত হরচ গরি গিয়ে দে, দেতে দেতে বিয়াগ্গিন দি ফেলাইয়ে দে। আল্লার নবীয়ে ফরমার, আবু বকর, তোঁয়ার এই অবস্থা তো আঁই সইজ্য গরিত ন ফারির। আল্লার নবীত্তুন নাই, আল্লার নবীয়ে হত্তুন দিবো? আবু বকররে সান্ত্বনা দের। আবু বকরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁর এই অবস্থার উঅরে যদি আল্লাহ এবং আল্লার নবী খুশি থাহে, আঁর হনো শেকায়ত নাই। সুবহানাল্লাহ, বড় গরি হঅ। هر چه رود بر سرم چون تو پسندی رواست، هر چه رود بر سرم چون تو پسندی رواست، بنده چه دعوا کنم حکم خداوند راست، زنده کنی عطای تو ور بکشی فدای تو، دل شده مبتلای تو، هر چه کنی رضای تو۔ আল্লাহ আঁরা বেয়াগ্গুনরে আল্লার রাস্তাত দান গরিবাল্লাই তৌফিক দান গরক, আমিন হন। এক নম্বর আল্লার রাস্তা অইয়ে দে জিহাদর রাস্তা। এক নম্বর আল্লার রাস্তা? ন কা মাতিলেন? এক নম্বর আল্লার রাস্তা? আরো জোরে হন, এক নম্বর আল্লার রাস্তা, জিহাদের রাস্তা। আমরা জিহাদের কথা ভুলে গিয়েছি। উম্মত, জিহাদ নামক একটি ইবাদত আছে, জিহাদ নামক একটি ইবাদত আছে, ঠিক কিনা? জোরে বলেন। যদি প্রয়োজন হয় সশস্ত্র জিহাদ করতে হয়, ঠিক কিনা? জোরে বলেন। তবে এহন প্রয়োজন নেই। এহন আঁরাত্তুন যিবা জিহাদ গরা ফরের, ইবা অইয়ে দে কি? ফরায়েজ ওয়াজিবাত আদায় গরন, কবিরা গুনাত্তুন বাঁচি থাহন, ইবা অইয়ে দে বর্তমানর জিহাদ। যারা এই জিহাদ গরিবো, পবিত্রতা অর্জন গরিবো, আত্মশুদ্ধি অর্জন গরিবো, প্রয়োজন যখন হবে পরিপূর্ণ জিহাদ করার, আসল জিহাদ, বাস্তব জিহাদ যখন করতে হবে, তারাই করবেন যারা বর্তমানে আল্লাহর নবীর সুন্নাহর আশেক, আল্লাহর এবাদতের আশেক। ঠিক কিনা জোরে বলেন? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হন। 1 নম্বর রাস্তা জেহাদর রাস্তা, 2 নম্বর রাস্তা হজর রাস্তা, 3 নম্বর রাস্তা গরিব মিসকিনরে দঅনর রাস্তা, 4 নম্বর রাস্তা, 3 নম্বর মাদ্রাসা, মসজিদ, 4 নম্বর গরিব গন্নারে দঅন, ইন অইয়্যে দে বেগ্গিন আল্লার রাস্তা। এরপরে যত ডইল্যা দান আছে, অনর মারে দিবান, বাফরে দিবান, আত্মীয় স্বজনরে দিবান, বইনরে দিবান, ইন বেগ্গিন অইয়্যে দে আল্লার রাস্তা। এডে দান গরিবান, আল্লাহু আকবার। 1 টিঁয়ায় আল্লাহ 1 টিঁয়ার সওয়াব দান গরিবো দে নয়, 1 টিঁয়ায় হশো? ন কা মাতিলেন? হশো? নরমাল দান ফত্যেক মুসলমানত্তুন গরা ফরিবো। আর উগ্গা সবচাইতে বড় দান আছে, ইবার নাম অইয়্যে দে জাকাত। ইবার নাম অইয়্যে দে কি? ন কা মাতিলেন? ইবার নাম অইয়্যে দে নেসাব ফরিমাণ সম্পদ যাত্তুন থাইবো, ইতার উঅরে ফরজ শতকরা 2.5% আল্লার রাস্তাত দান গরা ফরিবো। ঠিক কিনা বড় গরি হন? আল্লাহ আঁরা বেয়াগ্গুনরে আমল গরিবার লাই তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين.